안녕하세요. 오늘 키보드를 한번 그냥 안에 어떻게 생겼는지 궁금해서 분해를 한번 해보겠습니다. 음. 분해해 본 적이 없어가지고 어떻게 생겼을까. 왜 안 열리지? 힘으로. 우와. 뭐야? 그냥 뜯어버릴게. 그냥 제꼈습니다. 힘으로. 와, 이게 다 자판 위치인가 보다. 이게 고무인데 이게 눌리면 인식이 되나 보네. 와. 아무것도 없어. 아무것도 진짜 별거 없네. 야, 아무것도 없지. 요거 달라. 이게 와, 이게 그게 중요한 거구만. 하나, 한 점, 두 점, 세 점, 끝. 끝입니다. 참 구조가 간단하면서도 신기하네. 더 이상 뭐 이거는 할 게 없어가지고 영상은 여기까지만 하겠습니다. 다음에는 새로운 제품으로 한번 그 내부를 한번 또 파헤쳐 보자고요. 시청해주셔서 감사합니다. 다시 조립을 해야겠어요. 별거 없으니까. 이건가?
그냥 아하 요거 요거를 나사를 풀었어야 되는데 요 부분 아닌가? 맞네. 요 부분. 와, 다음에 분해할 일 있으면 요 부분 부분에 여기 나사가 있어요. 나사를 뺐어야 되는데 제껴 버렸어. 여러분 참고하세요. 모르면 다 망가지는 거죠. 아무나 막 부시면 안 돼. 분해하면 안 돼. 힘으로 하면 망가져. 그냥 저는 힘으로 하겠습니다. 아이, 몰라. 씨. 그냥 일단 3개만 받고 그냥 버리는 걸로 나사는 따로 쓰겠습니다.